รับด้วยนะครับ หนึ่งเหรียญเลยนะครับ กองละ 100 บาท จำนวน 100,000 กองเท่านั้นนะครับ เป็น มีหลวงปู่เริ่ม รุ่นแรกนะครับ รุ่นแรกที่จะสร้างหลวงปู่เริ่ม ปรโม องค์ใหญ่นะครับ สวยงามครับเนาะ หลวงปู่เริ่ม ปรโม หน้าตักกว้าง 9 เมตรนะครับ สูง 11 เมตรด้วยกัน สูง 11 เมตรด้วยกัน ได้จัดตั้งเป็นผ้าป่า นี้น่าจะเป็นหลวงปู่องค์ใหญ่นะครับ เพิ่นเขียนว่าหลวงปู่องค์ใหญ่นะครับ แต่ไม่ได้บอกชื่อนะ เจริญพร รุ่นแรกนะครับ รุ่นแรกเลยนะครับ มอเตอร์ไซค์ขวาด้วยเลยครับท่าน มอเตอร์ไซค์ขวามือ ตรงนั้นเลย ประจำที่ประจำเลย นี่ครับ เพิ่นบอกว่าสักการะขอพรหลวงปู่องค์ใหญ่เนาะ มีโอกาสได้มาร่วมเป็นเจ้าภาพนะครับ ครับพี่น้อง ก่อนเราจะเข้ามาก็มันก็มีที่ตรวจนะครับ ที่ตรวจ ทำบุญซื้อ คัดกรองเนาะ ลงมาเลยนะครับ บางท่านก็ร่วมทำบุญนะครับ ปัจจุปัจจัยของท่านนั้นจะได้ไปนะครับ เตรียมเอาลงเอาไว้ให้กับผู้ที่ยากจนนะครับ และยากไร้ ก็ขออนุโมทนาบุญด้วยนะครับ เป็นการทำบุญให้เข้าไปก่อนนะครับ เป็นการสะเดาะเคราะห์ต่อชะตาต่ออายุนะครับ ให้กับตัวของเราแล้วก็ครอบครัว เรียนเชิญด้านในเลยนะครับ ทำบุญถวายสังฆทานเนาะ ถวายสังฆทาน ถวายเครื่องถวายพระไตรนะครับ สุขภาพร่างกายแข็งแรง อันนี้ก็มีร่วมทำบุญรุ่นมอเตอร์ไซค์นะครับ ใจบุญใจกุศลนะครับ สร้อยคอทองคำ 13 เส้น กับมอเตอร์ไซค์สองคันนะครับพี่น้อง นะครับ สาธุนะครับ กะบ่าวหลองกะวันนั้นมาครับ มากับนางอ่อนกะได้เฮ็ดไปแล้วนะครับ เฮ็ดบุญไปนะครับ หนึ่งซองเนาะนะครับ เนาะ นะครับ ก็หลายอยู่นะครับพี่น้อง มีสองเนาะ มีสองหีบ คนก็มาทำบุญหลายนะครับ ถ้าเป็นขามองไม่เห็นทางเลยเนาะ มองไม่เห็นด้านหน้าเลย จอดอยู่ด้วยเนาะ จอดเนาะ มองไม่เห็นด้านหน้าเลย เดี๋ยวกลับบ่าวหลองก็สิเข้าไปกราบพระก่อนนะครับพี่น้องเนาะ กราบพระก่อนแล้วค่อยมาถวายของไอ้ไข่นะครับพี่น้อง บ่าวหลองก็พาชมก่อนนะครับ ชมบริเวณภายในวัดเนาะ อันนี้ก็มีถวายโลงศพนำนะครับ มีถวายโลงศพนำ ผู้ใดอยากมาทำบุญถวายโลงศพก็ได้นะครับ ขอน้อมถวาย เดี๋ยวบ่าวหลองก็จะไปกราบพระก่อนนะครับ นี่ก็ร่วมทำบุญบริจาค ทุกที่ก็สิมีเจลล้างมือนะครับพี่น้อง นี่ก็บริเวณ ครับผม ก็เดี๋ยวบ่าวหลองขอไปกราบพระก่อนเด้อครับเนาะ ครับผม ครับผม ก็ผู้ใดก็สิมาสะเดาะเคราะห์ก็ได้นะครับพี่น้อง สะเดาะเคราะห์ทำบุญนะครับ ถวายโลงศพนะครับพี่น้อง นะครับ นั่นทางด้านนู้นเนาะ เพิ่นถวายโลงศพกันนะครับ อันนี้ก็คือเป็นที่สะเดาะเคราะห์นะครับพี่น้อง นะครับ อันนี้ก็ผมก็พามาชมบริเวณภายในวัดก่อนเนาะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ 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 ก็มีเฮ็ดบุญ มีค่าน้ำค่าไฟ แล้วก็บุญหลายอย่างนะครับพี่น้อง แล้วแต่ปัจจัยเนาะ นะครับ อันนี้ก็เติมน้ำมันตะเกียง แสงสว่างให้ชีวิตนะครับ อันนี้ก็ทำบุญนะครับ นะครับผม นะครับ นี่ก็องค์พระพิฆเนศนะครับ ก็มีคาถาเพิ่นเนาะ คาถาบอก คาถาบูชาพระพิฆเนศนะครับ และสรรพสัตว์ทั้งหลาย ครับผม ถ้าข้าพเจ้ามีทุกข์ ขอให้ข้าพเจ้า ก็ผู้ใดร่วมสิมาทำบุญก็มาได้เด้อครับพี่น้อง ข้าพเจ้ามีความสุข ขอให้ข้าพเจ้ามีความสุขยิ่งๆ ขึ้นไป นะครับ นี่ก็นะครับ หลายอย่างนะครับ ครับผม ก็เดี๋ยวตอนนี้เฮาก็ เดี๋ยวนี้เฮาก็ไปนั่นเลยเนาะ เดี๋ยวเฮาก็สิไปซื้อของถวายนะครับ ซื้อของถวายไอ้ไข่นะครับพี่น้อง บริเวณด้านหน้านะครับ ด้านหน้าครับ มีของถวายไอ้ไข่ ครับผม ก็เดี๋ยวบ่าวหล่อก็จะพาไปเบิ่งบริเวณไอ้ไข่อีกรอบกันเนาะครับ เมื่อวานนี้ก็บ่ได้ถ่ายบริเวณ ก็ไปซื้อของมาถวายเพิ่นนะครับ อันนี้ก็ร่วมอะไร ร่วมทำบุญนะครับ ก่ออิฐนะครับ ไปนำตัวหนอนเนาะ นะครับ หลายอย่างนะครับ พี่น้อง เฮ็ดบุญเนาะ นะครับ นี่ก็ของถวายนะครับ ไข่นะครับ บริเวณอันนี้ขอเชิญร่วมบุญสร้างพระองค์ใหญ่เนาะ หลวงปู่เริ่ม อ๋อ หลวงปู่เริ่มนะครับพี่น้อง ที่ผมถ่ายให้เบิ่งด้านหน้าน่าจะแม่นนะครับ นะครับ อันนี้ก็ไอ้ไข่เนาะ ขอเรียนเชิญบุญใหญ่นะครับ องค์ใหญ่หลวงปู่เริ่มนะครับพี่น้อง นะครับ นะครับผม นะครับ เดี๋ยวเราไปซื้อของถวายเพิ่นก่อนนะครับ นี่ก็ร่วมทำบุญวัตถุ ตู้ทำบุญวัตถุมงคลนะครับ หลายอย่างเลยครับ นี่ครับ ของถวาย อันนี้ของถวายไอ้ไข่บ่ป้า อ๋อ นี่ครับ พี่น้องเพิ่นเตรียมไว้ให้เนาะ ชุดเท่าไหร่ครับ อ๋อ ชุดละ 100 โอ้ นี่นะ แต่ถ้าจะเอาเพิ่มก็ได้บ่ครับ ได้ เอาอะไรเพิ่มก็ได้ เป็น อ๋อ ชุดอาหาร เป็นของเล่น เป็นอะไร จักบาทครับ กระทุนเนี่ย หนังสติ๊กเนี่ย หนังสติ๊ก 30 จ้ะ เอาให้ผม เอาเพิ่มผม ผมจะเอาชุดหนึ่ง เอาชุดนี้นะ ครับ ครับ นี่นะครับพี่น้อง นี่นะครับ ของถวายนะครับ ของถวายผมก็มีน้ำแดงนะครับ มีน้ำแดง มีรถนะครับ มีหนังสติ๊กเนาะ ก็บนเพิ่นไว้นะครับพี่น้อง นะครับ บูชา นะครับ ก็แล้วแต่ความเชื่อเด้อครับพี่น้อง แล้วแต่ความเชื่อนะครับ ส่วนบุคคลเนาะ นะครับ ผมก็มากราบไหว้เพิ่นเมื่อวานเนี่ย ก็เพิ่นก็ให้นะครับ ก็ดีใจหลายครับ ดีใจหลายที่เพิ่นให้ FC นะครับ ถูกกันหลายคนอยู่นะครับผม ครับผม ก็เดี๋ยวผมขออนุญาตกราบไหว้ขอพรเพิ่นก่อนเด้อครับเนาะ เพราะว่ามื้อนี้มาผู้เดียวครับ น้าอ่อนบ่ได้มานะครับ ครับผม บ่าวหล่อก็อยู่บริเวณวัดเนาะ นะครับ บริเวณภายในวัดนะครับ แต่มื้อนี้มาคนเดียวนะครับ มาคนเดียว น้าอ่อนบ่ได้มานะครับ มาบริเวณตรงข้างหลังนะครับ หลังบ่าวหล่อนะครับ บ่าวหล่อก็มาทำตามสัญญานะครับเนาะ ก็เพิ่นให้ เฮาก็ให้เพิ่นนะครับเนาะ แล้วก็ร่วมทำบุญกันนะครับ FC คนใดที่ว่าอยากร่วมทำบุญนำก็ขอบคุณหลายๆ เด้อครับเนาะ เพิ่นว่าจะขอหมายเลขบัญชีนำก็บ่เป็นหยังครับผม แค่คิดก็ได้บุญแล้วนะครับเนาะ ผมก็ร่วมทำบุญไปแล้วเนาะ ร่วมทำบุญกับเพิ่นไปแล้วนะครับ ตามปัจจัยบ่าวรองนะครับ